안녕하세요. 반갑습니다. 배드워즈 킹입니다. 오늘의 바깥은 무엇이냐? 글쎄요. 뭘까요? 오늘은 그러면 유나이트 오랜만에 해볼 겁니다. 업데이트가 됐는지 안 됐는지 아직은 잘 몰라요. 소리가 안 나는데 애초에? 게임 소리를 껐나? 저거 뭐야? 왜 소리가 안 나지? 슈퍼컵을 찍어놓고 분명히 접었는데 설정 소리를 껐나 보는데? 껐네. 이거 한번 들어볼까요? 여긴가? 그래, 이거지. 바로 가볼게요. 그냥 바로 플레이하자. 제작이나 좀 조금 스탠다드 한번 해볼게요. 스탠다드. 제 주맵이 제주 그거가 랭크였긴 한데 스탠다드 바로 해볼게요. 일단 레벨을 먼저 올려야 되니까. 제 실력 어떤지 볼까요? 뭐야 이거? 데로트 뭐야 무료 그건가? 개굴린자다. 이거 무료로 쓸 수 있는 것 같은데요? 앱솔 써야지. 뭐 지금 잘하는 캐릭터가 없어서 잘하는 포켓몬이 없어서 그냥 앱솔 써볼게요. 따로 가시죠. 뭐지 이거? 이게 뭘까요? 상대방 개센데? 일단 루카리오한테 싸빨리거든요, 앱솔이. 실력만 좋으면 괜찮을 것 같아. 예, 실력 게임이라. 이거 베어리그가 처음에 좋습니다. 왜냐면 처음에 딜을 많이 넣어야 하기 때문에. 너무 막타. 일로와. 저거 아파. 저건 아픕니다. 팀원들이랑 짤짤이 하는 게 좋지 않냐고? 팀원들이랑 짤짤이는 별로 안 좋죠. 상대방 이렇게 먹는 게 최고죠. 이렇게 까비. 일로와. 루카리오님. 루카리오님 짤짤이를 잘해. 오. 이거 깜짝 빼기가 좋습니다. 이거 범위가 넓기 때문에. 이렇게 하고 이 짤짤이는 별로 안 좋아서 그냥 팍 하는 게 좋아요.
이거 바뀌었나? 아닌데? 아 이거 따라가 때리기였나? 어쨌든 깜짝배기였던 것 같은데 아닌가? 살려줘 오 죽을 뻔. 이거 먹어야 돼요. 일단 불피로 채우고 가야 돼요. 아 따라가 때리기였나 보다. 이 스킬 바뀌었나? 아닌데? 이 스킬이 이상한데요 살짝? 삐삐야 피만 채웁시다. 불피 제발 불피는 원한다 난. 파 이거지. 오 살려주세요. 이렇게 해지만 안 하지만 이 기습 개 좋습니다. 뒤로 가서 역습 때려요. 역습 때림. 오. 오 살려줘. 오 살려줘. 살려줘. 아 까비. 아 까비. 아 까비 저거 이씨 도움을 왜 안 줘 이씨. 아유. 아 까비 죽을 수 있었던 건데 루카리오까지. 안돼 야 먹히면 안 된다잉 마이맨. 아 지금 MVP 찍게 생겼어. 우리 팀 너무 트롤이야. 뭐야 씨. 아니 계룡문 옆에서 뭐해? 아니 근육문이야? 아니 그 옆에서 뭐하냐? 도주면 이기는 것이는 씨 저발래. 아니 그래서 격투 타입은 여기선 잘 안. 그래서 루카리오 외에는 격투 타입 별로 안 좋다니까요. 아니 계룡문 같은 거 고르면 뭐해? 거기서 야 그렇게 하는 거 아니다이? 컷 이렇게 하는 거다. 오케이 컷. 가 문빵. 튀자. 안돼. 나 죽으면 안 된다고. 뒤질 뻔? 위로 가자고? 제발 위로 가는 거 통하게 해주세요. 아니 근데 밑에 먹히잖아. 하나쯤은 먹혀도 돼. 어차피 밑에 사람 없으면은 괜찮으니까. 아니 괜찮대. 사람 없으면은 우리 죽을 일도 없으니까. 먹으려면 어쩔 수 없어. 아 여기 아깝게 먹어줘. 오케이. 가자. 아.
이유 있대. 밑에 마그라고. 오케이 일로와 뒤졌어. 오 우리 팀이구나. 밑에 막아봐. 밑에 막으면 어떻게 할 수 있을 것 같은데 나? 오씨 이 사람 뭐야. 이 사람 개 잘하는 사람이네. 오케이 컷. 뒤져. 선도. 너만 공격하냐? 으앗 오케이 컷. 오. 오 죽었다. 다행이다. 넣고 죽었다. 야 막아봐. 그거 막으면 이긴다고. 나이스. 와씨 이겼다. 이씨 우리 팀 뭐하냐? 트롤이냐? 거의 다 했는데요 제가. 야 거기 막으라고 빡대가리 진다고 이게. 근데 저 여기 먹어서 괜찮아요. 그냥 세레머니나 좀 뛰자. 오케이 이겼죠? 누가 봐도 이겼죠 아닌가요? 솔직히 이겼잖아. 야 나이스. 이게 저의 실력. 아니 솔직히 이건 싫은 거다. 저 쪼렙이라. 근데 솔직히 말해서 이거 선수 하고 싶긴 한데, 선수도 하고 싶고 막 랭커도 하고 싶고 그래. 근데 이거는 랭커로 막 선수하기가 빡세요. 왜냐면 지금 대회도 많이 안 열리고 하니까. 온라인 되면 차라리 나은데 개빡세게 이길 수 있는데. 그럼 랭크전 해볼까요? 너무 좋은데? 뭐 시즌 선물인가? 엑스퍼트컵 하면 이거 주네요. 이거 달코키닌. 오 이건 뭐냐? 오 대박. 이거 해야 돼. 랭크 매치 바로 하이퍼컵으로 넘어갈까요? 솔직히 하이퍼컵인 애들은 나 실력 자랑하고 막 그랬는데 슈퍼컵 맞추고 잡았거든요. 근데 낮은 애들도 꽤 잘해. 왜냐면 약간 카트라이더 L2 PC카트 L2처럼 낮은 애들도 꽤 잘해. 그 찐으로 하이퍼랑 슈퍼컵이랑 이렇게 덤비면 슈퍼컵이 이길 때도 있었어. 잘만 하면. 그만큼 잘하는 실력이었다. 우와 씨 우리 팀 뭐야. 우리 팀 잠만보에 푸크린에 한카라이아스에. 야씨 좋은 거 5개다 이씨.
근데 잠만보 좀 느린 걸로 알고 있거든요. 그래서 저는 이름이 왜 상현3이야. 상현이라고 약간 김연의 칼날 상현이죠. 그 상현이라고 불리는 애들이 진짜 하이퍼컵을 주면 됐거든요. 근데 슈퍼컵에서 제일 잘하는 애들 상현 맞거든요. 근데 저는 상현이 아니었어요. 왜냐면 그렇게 잘하는 편이 아니었기 때문에. 왜냐면 이 게임이 쉬우니까 그냥 단순히 그 조작키 몇 개만 하면 됐으니까 뭐 그렇죠. 살려줘. 이렇게 따라가 때리기 한번 해보자. 아, 이거구나. 이거 열매 2개씩 먹고 트롤하고 그랬거든요. 근데 지금은 안 해. 왜냐면 실력 좋아지려면 이거 해야만 안 돼. 그냥 피 없을 때 싸우는 걸 해놔야지 나중에 편해요. 이게 피 없을 때 싸우는 거를 잘해야 피 있을 때도 싸우기가 쉬워. 이렇게 이런 거죠. 여기서 짤짤이 해가면서 그래서 이렇게 진짜 여기 한 명쯤은 지켜줬어야 되거든요. 오, 야, 저기 위에 아, 오, 잠시만. 이거 저거는 피해야 돼. 왜냐면 지 기지에서 싸우는 거 진짜 억까거든요. 왜냐면 지 기지에서 싸우면 아무도 못 이겨. 진짜로 말렙 대도 못 이깁니다. 오, 살려줘. 기습. 컷. 오, 아파. 푸크리나, 쟤 잡자. 오, 쟤 잡자. 오, 쟤 잡자. 피 없어. 이 정도 피면은 가능하죠? 피가 너무 없으면 안 돼요. 그렇다고. 컷. 왜 가만히 있어? 정신을 차려야지. 오씨, 살려주세요. 안돼. 야, 안돼. 안 된다구나. 겁나 빠르네, 꼬부기.
깡패. 오케이. 이렇게 저처럼 이렇게 싸울 수 있는 애들은 상현이었어요. 우와 씨. 우와 3대1로 싸웠는데 딜을 겁나 많이 깎았어요. 이러면 뭐다? 잘하는 거다. 근데 한 번도 하나도 못 붙었다? 못하는 거다 우리 팀은. 야! 개 못하네. 진짜로 못해요 이 정도면. 솔직히 위에 사람 별로 없어요. 밑에서 싸워야 돼. 싸울 거면 밑에서 싸우는 게 가장 좋아요. 여기 깡패들 있죠, 깡패들. 여기 깡패 1, 깡패 1, 깡패 1, 깡패 1, 깡패 1. 깡패 2 죽어. 아니 좀 그만해 이 새끼. 아이씨. 너 차 좀. 야 이러는데? 이러는 저도 사실 초보죠. 왜냐면은 너 싸우는 것만 잘하면 뭐하냐고. 넣어야지 그 에이스지 자식아. 야 이씨. 여기 밑에 하나 뚫리면은 다 뚫리거든요 솔직히. 왜냐면 요즘 사람들 잘해서. 근데 저거는 안 돼요. 왜냐면 지 집 가는 거는 건들면 안 돼요. 지 집 가는 거는 건들면 안 됩니다. 는 아닙니다. 넣어줘야 돼요. 이때 넣어줘야 돼. 이때 사람들 없을 때 콜. 컷. 이 구슬 먹죠. 이제 짤짤이 해가지고 먹으려는 거예요 저거. 저런 거는 푸크린이 잡아줄 겁니다. 아마도요. 푸크린이 잡지 않을까요? 안 잡냐? 내가 꼭 잡았어야 됐냐? 응 이렇게? 아이고. 꼭 가운데부터 노리는 애들 많아요. 그래서 가운데부터 노리는 애들은 조심해줘야 돼. 일로와. 컷. 뒷 빨아주고. 오 잠시만. 오자 씨. 나만 노리네. 피 없는데. 여기서 도망칠 수 있었으면 이기는 건데. 사실상 여기서 도망칠 수 있으면 이기는 거고 못 도망쳐만 지는 거예요. 근데 솔직히 여기서 못 도망쳐도 지진 않죠 저는.
왜냐면 저는 프로니까요. 난 프로니까. 이거 무슨 편집 풀 영상으로 올릴 거예요. 제 화면에는 지금 방송으로 보이기 때문에 지금 댓글 보면서 하고 있기 때문에 사실 그래서 이때 가운데로 가줘야 돼요. 끝났냐? 아 내가 진짜 개 많이 먹을. 지냐? 설마 지냐? 지면 우리 팀이 트롤인 거임. 지진 않았네. 오씨 19점 차인가? 사람들 점수 개났다니까요. 그래도 푸크린이 잘했네. 푸크린이 그나마 했네. 푸크린이 진짜 약한 편이거든요. 근데 푸크린 진짜 잘한다. 못했다 사람들. 야 이건 나 때문에 저 덕분에 이긴 줄 알아야 돼요 이 사람. 와 스탠더드 한번 랭크 한번 해봤어요 이렇게. 아주 재밌었어요. 아주 재밌었고 코인 나중에 모이면 루카리오를 하나 살 겁니다. 뭐야 킬가루도 있네? 킬가루도 살까? 킬가루도 능력 뭐든? 드랄루도 후파 데로트 망나뇽 한번 사고 싶다. 망나뇽도 한번 살게요. 그때 시절에 제일 센 애가 님피아, 한카리아스, 팬텀, 루카리오 이렇게 2줄에 있는 애들이 진짜 셌어요. 요 줄에 있는 애들. 저희 암나이트인가? 얘 이름 뭐냐? 암플리스 빼고 여기 줄이 진짜 셌어요. 얘도 세고 얘도 셌고 얘는 잘 써야 세고 얘도 진짜 셌어요. 그리고 얘는 뭐 말할 것도 없고 얘도 셌어요. 뭐 그 약간 뭐라 해야 되냐? EV였나? EV과에 속하는 애들 중에 하나인데 근데 여기 EV과에 속하는 애들이 한 명밖에 없죠. 한 놈밖에 없는데 얘도 되게 셌어요. 얘는 싼데 세가지고 사람들이 막 많이 선호하는 편이었어. 예, 이렇게 있고요. 얘는 어떨지 모르겠네. 이 새로 나온 애들은. 얘네 둘은 포켓몬스터에서 그 만화에서는 별로 센 편이 아니었거든요. 얘가 진짜 세. 얘가 만화에서도 진짜 세. 얘는 거의 주인공이죠. 오늘은 여기까지 하도록 하겠고 그럼 배도 직공했습니다. 구독, 좋아요, 알람 버튼 한 번씩 눌러주시고 그럼 바이. 유튜브 오랜만에 발을 꼬인다잉. 그럼 바이 하도록 할게요.